నేపాల్ రాజధాని కాఠ్మండులో వరుస బాంబు పేలుళ్లు జరిగాయి. నగరంలోని సుకేధర, గట్టెక్కులో, నాగ్దుంగ ప్రాంతాల్లో జరిగిన పేలుళ్లలో 4 మృతి చెందగా 7గురికి తీవ్ర గాయాలయ్యాయి. గట్టెక్కులో ప్రాంతంలో జనావాసులు జరిగిన పేలుళ్లలో ఓ వ్యక్తి మృతి చెందాడు. రెండో పేలుడు సుకేధరలో ఓ క్షౌర దుకాణంలో జరిగింది. పేలుళ్లు జరిగిన ప్రాంతాల్లో ఆ దేశ ఆర్మీని మోహరించారు. భద్రతా బలగాలు 9 మంది అనుమానితులను పేలుళ్లకు బాధ్యత వహిస్తూ ఇంతవరకు ఏ ఉగ్ర సంస్థ ప్రకటన చేయలేదు. Good.